빈손으로 와서 빈손으로 가는 인생 너무 애쓰지 마세요. 남들보다 더 많이 가지고 화려하게 사는 것이 곧 성공한 인생이라 믿으며 쉼 없이 달려오지 않았습니까? 남의 눈에 비친 내 모습이 그럴듯해야 비로소 가치 있는 삶이라 여기며 스스로를 채찍질해온 세월이 너무나 깁니다. 하지만 잠시 멈춰서서 지나온 길을 돌아보십시오. 무엇이 보입니까? 가질수록 가슴 한구석은 더 시리고 채울수록 목마름은 더해가는 기이한 갈증 속에 서 있지는 않습니까? 물건이나 명예로 메우려 했던 그 깊은 구멍은 사실 당신이 외면한 당신 자신의 영혼입니다. 인생의 긴 여정이라는 가파른 고갯길에서 여전히 남의 짐까지 짊어지고 헐떡이고 있다면 지금 당장 그 무거운 짐을 내려놓아야 합니다. 더 늦기 전에 마음의 눈을 뜨지 못한다면 남은 생은 오로지 고통의 쳇바퀴를 도는 허망한 반복일 뿐입니다. 일부 남들만큼 살려고 애쓰다 정작 내 삶은 잃어버렸습니다. 남들만큼 살아야 한다는 그 한마디가 당신의 삶을 얼마나 오랫동안 옥죄어 왔습니까? 지난 세월을 돌이켜보면 남의 눈에 비친 나의 모습을 치장하느라 정작 내 마음의 주인이 누구인지는 잊고 지냈을 것입니다. 이웃의 집이 커지고 지인의 자식이 잘 되었다는 소식에 가슴 한구석이 서늘해지는 것은 당신이 부족해서가 아니라 비교라는 독이 피 속에 스며들었기 때문입니다. 우리는 마치 남의 옷을 빌려 입고 자신의 몸에 맞지 않는다며 스스로를 자책하는 어리석은 나그네와 다르지 않습니다. 세상 사람들이 말하는 행복의 기준에 맞추기 위해 당신의 소중한 기력과 시간을 얼마나 허비했습니까? 화려한 껍데기를 유지하기 위해 속이 타들어가는 줄도 모르고 애쓰며 살아온 그 시간들이 과연 누구를 위한 것이었는지 묻고 싶습니다. 보십시오. 길가에 핀 이름 모를 들꽃은 장미를 부러워하지 않고 오직 자신의 빛깔로 피어날 뿐입니다. 그런데 만물의 영장이라는 인간은 왜 스스로를 남의 잣대에 가두어 고통의 굴레를 스스로 짊어지려 합니까? 남들이 부러워하는 삶이 아니라 내가 평온한 삶이 진정한 복입니다. 그토록 애타게 구하던 것들이 사실은 아침 이슬처럼 해가 뜨면 사라질 덧없는 것들임을 알아야 합니다. 우리는 본래 빈손으로 이 세상에 발을 들였습니다. 태어날 때 무엇 하나 손에 쥐고 온 것이 없는데 어찌하여 갈 때는 세상을 다 짊어지고 가려 하십니까? 높은 자리에 앉고 곳간을 가득 채우는 것이 인생의 목적이 된다면 당신은 평생 남의 뒤를 쫓다가 길 위에서 쓰러질 수밖에 없습니다. 이제는 그만 멈춰서서 가만히 자신의 숨소리에 귀를 기울여 보십시오. 남의 시선이라는 감옥에서 걸어나와 오로지 당신 자신을 마주하는 용기가 필요합니다. 내가 나를 사랑하지 않는데 누가 나를 진심으로 존중해 주겠습니까? 세상 사람들이 손가락질하든 칭찬하든 그것은 그들의 몫이지 당신의 본질과는 아무런 상관이 없습니다. 바람이 불면 나무가 흔들리듯 마음이 흔들리는 것은 당연하나 그 뿌리마저 남의 땅에 박고 살아서는 안 됩니다. 진정으로 나를 찾는 길은 더하는 것이 아니라 덜어내는 것에 있습니다. 불필요한 욕심을 버리고 타인의 인정을 구걸하지 않을 때 비로소 당신만의 향기가 번져나가기 시작합니다. 어둠이 깊을수록 별이 밝게 빛나듯 화려한 조명이 꺼진 뒤에야 비로소 보이는 진짜 내 모습을 사랑하십시오. 애쓰지 않아도 흐르는 물은 제 갈 길을 찾아가고 억지로 꽃을 피우려 하지 않아도 계절이 오면 꽃은 피어납니다. 당신의 삶도 그러합니다. 물거품 위에 그려진 그림을 내 것이라 우기며 지키려 애쓰는 고단함을 이제는 멈추어야 합니다. 내가 만든 기준이 아니라 세상이 만든 기준에 자신을 맞추려 할 때 영혼은 병들고 육신은 시들어갑니다. 남들의 박수 소리에 취해 정작 내 마음속에서 울려 퍼지는 탄식 소리를 외면하지 마십시오. 진정한 자유는 남들처럼 사는 것이 아니라 나답게 살아가는 것에서 시작됩니다. 비교의 사슬을 끊어내는 순간 당신은
비로소 세상에서 가장 부유한 사람이 될 수 있습니다. 가지지 못한 것을 한탄하기보다 이미 내 안에 갖춰진 보석을 발견하는 것이 지혜의 시작입니다. 이제 무거운 등짐을 잠시 내려놓고 고요한 숲길을 걷는 상상을 해보십시오. 아무도 당신을 평가하지 않고 아무도 당신에게 무언가를 요구하지 않는 그 길 위에서 당신은 비로소 평화롭습니다. 그 평화가 바로 당신의 본래 모습입니다. 남들의 시선이라는 거울을 깨뜨리고 오직 맑은 수면처럼 평온한 당신의 내면을 마주하십시오. 애쓰지 않아도, 충분히 귀하고 노력하지 않아도 이미 완전한 존재임을 깨닫는 순간 고통의 절반은 사라집니다. 2부, 자식 걱정, 돈 걱정으로 밤잠을 설치는 당신에게 어둠이 깊게 내려앉은 밤, 천장을 바라보며 한숨 짓는 당신의 그림자가 무겁게 느껴집니다. 통장의 숫자가 줄어드는 것을 보며 가슴이 조여오고 장성한 자식의 앞날이 걱정되어 뜬 눈으로 밤을 지새우는 날이 얼마나 많았습니까? 지난 세월 자식을 위해 모든 것을 내어주고 정작 자신을 위해서는 비싼 옷 한 벌, 맛있는 음식 한 번 편히 즐기지 못한 당신의 고단함을 잘 알고 있습니다. 내 몸보다 귀하게 키운 자식이 제 자리를 잡지 못하거나 혹여 힘든 일을 겪지는 않을까 노심초사하는 그 마음은 가히 바다보다 깊고 하늘보다 높습니다. 하지만 보십시오. 그토록 간절한 걱정이 과연 자식의 인생을 대신 살아줄 수 있으며 그 불안함이 당신의 곳간을 다시 채워줄 수 있습니까? 우리는 흔히 내 자식이고 내 돈이라고 생각하며 그것들을 영원히 쥐고 있을 수 있다고 믿습니다. 그러나 가만히 생각해 보십시오. 자식이 정말 당신의 소유입니까? 그는 인연에 따라 당신의 품을 잠시 빌려 이 세상에 온 독립된 생명일 뿐입니다. 부모라는 인연으로 만나 잠시 보살피고 길러주었을 뿐 그의 운명과 그가 겪어야 할 시련은 온전히 그의 몫입니다. 자식의 고통을 대신 짊어지려 애쓰는 것은 사랑이 아니라 어쩌면 집착이라는 이름의 무거운 쇠사슬일지도 모릅니다. 내가 없으면 자식이 무너질 것 같다는 생각은 당신의 오만이며 자식의 자생력을 꺾는 보이지 않는 칼날이 될 수도 있음을 명심하십시오. 돈 또한 그러합니다. 우리는 돈을 모은다고 생각하지만 사실 돈은 강물처럼 흘러가는 에너지와 같습니다. 2년이 닿으면 내 주머니에 머물고 2년이 닿으면 소리 없이 빠져나가는 것이 재물의 본질입니다. 잠시 내 손에 머무는 동안 그것을 지키려 전전긍긍하며 밤잠을 설치는 것은 마치 지나가는 바람을 상자에 담아두려는 것과 같습니다. 아무리 큰 부를 쌓은 사람이라도 인생의 종착역에 다다르면 단 한 푼의 재물도 가져가지 못합니다. 우리는 이 세상이라는 여인숙에 잠시 머물다 떠나는 나그네일 뿐인데 어찌하여 여인숙의 가구와 집기를 내 것이라 우기며 고통스러워 하십니까? 지금 당신이 겪는 불안은 실체가 없는 허상임을 깨달아야 합니다. 자식은 자식의 복대로 살아갈 것이고 돈은 인연의 흐름에 따라오고 갈 것입니다. 당신이 할 수 있는 최선은 그저 지금 이 순간 당신의 마음을 평온하게 유지하는 것뿐입니다. 내가 평온해야 자식에게도 맑은 기운을 전할 수 있고 내가 여유로워야 재물도 기꺼이 머물 자리를 찾게 됩니다. 불안이라는 독은 당신의 건강을 해치고 영혼을 시들게 할 뿐 아무런 도움을 주지 못합니다. 내려놓으십시오. 당신이 쥐고 있는 그 무거운 걱정의 보따리를 내려놓는 순간 비로소 세상에 참된 풍요가 보이기 시작할 것입니다. 자식의 인생을 당신의 걱정으로 통제하려 하지 마십시오. 그저 묵묵히 믿어주고 지켜봐주는 것, 그것이 가장 큰 자비이자 지혜입니다. 돈이 부족하다 하여 당신의 존재 가치가 낮아지는 것도 아닙니다. 진정으로 부유한 자는 많이 가진 자가 아니라 더 이상 바랄 것이 없는 사람입니다. 텅 빈 방에 달빛이 가득 차듯 당신의 마음을 비울 때 비로소 세상의 이치가 당신을 감싸 안을 것입니다. 더 이상 오지 않은 미래를 가불하여
오늘을 괴롭히지 마십시오. 지금 이 순간 숨을 크게 들이마시고 내뱉으십시오. 살아있음에 감사하고 이만큼이라도 버텨온 당신 자신을 대견하게 여기십시오. 자식도 돈도 결국은 당신의 길을 닦아주기 위해 나타난 인연의 도구들일 뿐입니다. 그 도구들에 매몰되어 당신이라는 본질을 잃어버리는 우를 범하지 마십시오. 마음의 빗장을 풀고 흐르는 물처럼 순응하며 살아갈 때 당신의 삶은 비로소 자유로워집니다. 모든 것은 변하고 모든 것은 지나가기 마련입니다. 3부 영원할 줄 알았던 것들이 손가락 사이로 빠져나갑니다. 어느 날 문득 거울 앞에 서서 낯선 이를 마주한 적이 있습니까? 검었던 머리카락에는 어느새 하얀 서리가 내려앉고 팽팽했던 피부는 삶의 굴곡을 증명하듯 깊은 골이 패여 있습니다. 천하를 다 얻을 것 같았던 기력은 예전 같지 않고 조금만 움직여도 숨이 차오르는 현실을 마주할 때 당신의 가슴에는 서늘한 바람이 지나갈 것입니다. 지난 세월 우리는 자신의 육신만큼은 영원히 나의 통제 아래 있을 것이라 굳게 믿으며 살아왔습니다. 하지만 보십시오. 당신이 그토록 아끼고 보살피던 육신조차 시간이라는 주인 앞에서는 속수무책으로 뒷걸음질 치고 있지 않습니까? 건강뿐만이 아닙니다. 영원히 내 곁을 지켜줄 것 같았던 인연들도 하나둘 곁을 떠나갑니다. 함께 웃고 울며 인생의 고락을 나누던 친구들이 멀어지고 때로는 사랑하는 이와의 영원한 이별을 마주하기도 합니다. 그럴 때마다 당신은 마치 온 세상이 무너져 내리는 듯한 상실감에 젖어 허공을 향해 원망의 말을 내뱉었을지도 모릅니다. 왜 나에게만 이런 시련이 오는지, 왜 내가 아끼던 것들은 이토록 쉽게 나를 떠나가는지 묻고 싶을 것입니다. 그러나 가만히 들여다보십시오. 이 세상에 변하지 않고 그대로 머물러 있는 것이 단 하나라도 존재합니까? 이것은 당신이 잘못 살았기 때문도 아니고 당신에게 복이 없어서도 아닙니다. 피어난 꽃이 지는 것이 당연하고 차오른 달이 기우는 것이 자연의 섭리이듯 우리 삶의 모든 갈래 역시 이와 같습니다. 우리는 흐르는 강물을 손으로 움켜쥐어 멈추려 하지만 손가락 사이로 빠져나가는 물줄기를 보며 절망합니다. 강물은 멈추지 않아야 강물로서의 생명력을 얻는 것인데 우리는 그것을 가두어 소유하려 합니다. 세월이 흐르고 인연이 다하는 것은 상실이 아니라 오히려 당신이 짊어지고 있던 무거운 껍데기들이 자연스럽게 벗겨지는 과정입니다. 길가에 서 있는 고목을 보십시오. 그 나무는 한때 무성했던 잎들을 가을 바람에 미련 없이 내어줍니다. 만약 나무가 그 잎들을 끝까지 붙들고 있으려 했다면 다가올 추운 겨울의 무게를 견디지 못하고 부러졌을 것입니다. 잎을 떨구어야만 비로소 깊은 뿌리로 에너지를 모으고 다음 봄을 준비할 수 있는 법입니다. 당신의 삶 또한 지금 그러한 계절을 지나고 있습니다. 기력이 약해지는 것은 이제 밖으로 향하던 시선을 안으로 돌리라는 신호이며 인연이 멀어지는 것은 홀로 고요히 서는 법을 배우라는 가르침입니다. 변화하는 것을 억지로 붙잡으려 할 때 고통의 불길은 더욱 거세게 타오릅니다. 떠나가는 것을 원망의 눈으로 바라보지 말고 그동안 내 곁에 머물러 주어 고마웠다는 넉넉한 마음을 가져보십시오. 몸이 아프면 아픈 대로, 기운이 없으면 없는 대로 그 상태를 온전히 받아들이는 것이 진정한 지혜입니다. 저녁 노을이 아름다운 이유는 그것이 곧 사라질 운명임을 알면서도 온 하늘을 붉게 물들이는 정직함에 있습니다. 당신의 인생 후반전 역시 화려한 정오의 태양보다 더 깊고 은은한 노을의 향기를 품을 수 있습니다. 우리는 흔히 늙어가는 것을 퇴보라고 말하지만 부처님의 눈으로 보면 그것은 익어가는 것입니다. 거친 파도가 바위를 깎아 둥근 자갈을 만들 듯 세월의 풍파는 당신의 모난 성격을 다듬어 평온한 미소를 만들어줍니다. 젊은 날의 혈기와 욕망이 빠져나간 자리에 비로소 타인을 향한 자비와 삶에 대한 관조가 들어설 수 있습니다.
그러니 사라져가는 것들에 대해 슬퍼하지 마십시오. 당신이 잃어버렸다고 믿는 것들은 사실 더 큰 깨달음을 위해 자리를 비워주는 것일 뿐입니다. 이제는 손가락 사이로 빠져나가는 모래알을 보며 한숨 짓는 일을 멈추십시오. 모래가 다 빠져나가고 텅 빈 손바닥이 되었을 때 비로소 당신은 온 세상의 기운을 담을 수 있는 자유를 얻게 됩니다. 아무것도 영원하지 않다는 사실을 뼈저리게 느낄 때 비로소 매 순간의 소중함이 빛을 발합니다. 지금 이 순간 당신의 곁에 남아있는 작은 것들에 감사하며 흐르는 세월의 리듬에 몸을 맡기십시오. 그 흐름에 저항하지 않고 순응할 때 당신은 비로소 세상이 줄 수 없는 깊은 평안에 도달하게 될 것입니다. 사부 움켜쥐려 할수록 가장 먼저 상처 입는 것은 당신의 손바닥입니다. 무언가를 간절히 소유하고 싶어 손을 꽉 쥐어본 적이 있습니까? 손톱이 손바닥을 파고드는 줄도 모르고 힘을 줄수록 팔 근육은 비명을 지르고 어깨는 바위처럼 딱딱하게 굳어갑니다. 이것이 우리가 지난 세월 세상을 대하며 살아온 솔직한 모습입니다. 내가 원하는 결과, 내가 바라는 타인의 모습, 그리고 내가 쌓아 올린 명성을 잃지 않으려 안간힘을 쓰는 그 손길이 사실은 당신 자신을 가장 아프게 찌르는 가시가 되고 있습니다. 세상은 우리에게 강하게 쥐어야 얻을 수 있다고 말하지만 부처님의 지혜는 놓아야 비로소 내 것이 된다고 가르칩니다. 당신이 쥐고 있는 것이 금덩이든 돌덩이든 그것을 놓지 않는 한 당신의 손은 다른 것을 잡을 수도 누군가의 손을 따뜻하게 잡아줄 수도 없는 감옥이 되고 맙니다. 숲속의 작은 원숭이가 좁은 병 속에 든 달콤한 먹이를 보고 손을 집어넣었습니다. 먹이를 한 움큼 쥐고 손을 빼려 하지만 주먹이 커져서 병 주둥이를 통과하지 못합니다. 사냥꾼이 다가오는 발자국 소리가 들리고 목숨이 위태로운 순간에도 원숭이는 손안에 먹이를 놓지 못해 결국 붙잡히고 맙니다. 이 어리석은 원숭이를 보며 혀를 차지만 사실 우리의 모습이 이와 다르지 않습니다. 체면이라는 먹이, 자존심이라는 먹이, 그리고 자식의 성공이라는 먹이를 손에 쥐고는 인생이라는 병 속에서 허우적대며 고통의 사냥꾼에게 영혼을 내어주고 있지는 않습니까? 병이 원숭이를 잡은 것입니까? 아니면 원숭이가 그 병을 잡고 있는 것입니까? 고통이 당신을 붙잡고 있는 것이 아니라 당신이 고통의 씨앗을 놓지 않고 있는 것입니다. 우리는 흔히 집착을 사랑이나 열정이라는 이름으로 포장하곤 합니다. 하지만 진정한 사랑은 상대의 모습 그대로를 인정하고 놓아주는 것이며 진정한 열정은 과정에 최선을 다할 뿐 결과에 연연하지 않는 것입니다. 내 뜻대로 되지 않는 자식을 보며 속이 타들어가는 것은 자식을 사랑해서가 아니라 내 기대라는 틀 안에 자식을 가두어 두려는 집착 때문입니다. 내가 이만큼 해주었으니 너도 이만큼 해야 한다는 보상 심리가 당신의 손바닥을 상처 입히고 상대의 마음마저 멍들게 합니다. 손을 펴보십시오. 손바닥을 활짝 펴는 순간 당신은 그 어떤 상처도 입지 않으며 바람조차 당신의 손을 자유롭게 드나들 수 있게 됩니다. 인생의 후반전에서 가장 필요한 지혜는 채우는 기술이 아니라 비우는 용기입니다. 우리는 죽음이라는 문턱을 넘을 때 결국 모든 손가락을 펴고 갈 수밖에 없는 운명입니다. 강제로 손이 펴지기 전에 스스로 기쁘게 손을 펴는 법을 익히는 것이 참된 수행입니다. 내가 쥐고 있던 권위와 아집을 내려놓을 때 비로소 주변 사람들의 진심 어린 미소가 보이기 시작합니다. 아무것도 쥐지 않았기에 그 무엇도 당신을 구속할 수 없으며 당신은 비로소 자유로운 나그네가 됩니다. 그동안 당신을 괴롭혀온 수많은 근심의 정체를 가만히 들여다보십시오. 그것들은 대개 이미 지나가 버린 과거에 대한 후회이거나 아직 오지 않은 미래에 대한 불안을 손에 꼭 쥐고 있기 때문에 생겨납니다. 지금 이 순간 당신이 숨 쉬고 있는 현재에는 사실 그 어떤 고통의 무게도 존재하지 않습니다.
당신이 손을 펴는 순간 과거의 망령은 흩어지고 미래의 환영은 사라집니다. 오직 맑고 향기로운 현재만이 당신의 손바닥 위에 고요하게 내려앉을 것입니다. 집착의 소나기에 힘을 뺄 때 당신의 얼굴에는 비로소 인자한 부처의 미소가 피어납니다. 움켜쥐려는 마음을 멈추고 흐르는 인연에 삶을 맡기십시오. 억지로 강물을 막아 세우려 하면 물은 썩고 제방은 무너지지만 물길을 터주면 강물은 바다에 이르러 스스로 거대해집니다. 당신의 삶도 그러하기를 바랍니다. 손바닥에 새겨진 상처가 아물고 굳은 살이 부드러워질 때까지 천천히 힘을 빼는 연습을 하십시오. 비워진 그 자리에 비로소 당신이 평생 그토록 갈구하던 참된 평온과 안식이 찾아올 것입니다. 가진 것이 없어서 불행한 것이 아니라 놓지 못하는 마음 때문에 고통스러운 것임을 잊지 마십시오. 오부, 미운 사람 가슴에 품고 사는 것이 세상에서 가장 무거운 짐입니다. 누군가를 미워하는 마음이 날카로운 가시처럼 심장에 박혀 당신의 숨을 가쁘게 하지는 않습니까? 그 사람이 내게 했던 모진 말과 배신의 행동들을 수천 번 되새기며 복수라는 이름의 독배를 스스로 마시고 있지는 않은지 돌아보아야 합니다. 인생의 후반전을 걸어가면서도 여전히 수십 년 전의 상처를 마치 잃어버려선 안 될 보물처럼 품고 사는 이들이 참으로 많습니다. 당신을 아프게 했던 그 사람은 이미 당신을 잊고 평온하게 살아가고 있을지도 모르는데 정작 당신은 그 사람을 가슴 한복판에 앉혀두고 매일 같이 괴롭힘을 당하고 있습니다. 이것이 얼마나 억울하고 서글픈 일입니까? 원망하는 마음은 결국 상대가 아니라 당신의 영혼을 가장 먼저 시들게 하는 무서운 병입니다. 가만히 생각해보면 미워하는 사람을 품고 산다는 것은 그 사람과 가장 밀접하게 연결되어 있다는 뜻이기도 합니다. 사랑하는 사람보다 미워하는 사람을 더 자주 떠올리고 그 사람의 말 한마디에 내 하루의 평화가 송두리째 흔들린다면 당신 삶의 주인은 누구입니까? 당신의 소중한 하루를 그토록 싫어하는 사람에게 내어주고 그의 종노릇을 하고 있는 것은 아닙니까? 그를 향한 증오가 깊어질수록 당신의 마음은 어둡고 축축한 지옥이 되어갑니다. 꽃향기가 가득해야 할 당신의 내면에 누군가를 향한 저주와 원망의 악취가 진동하게 내버려 두지 마십시오. 길을 가다 마주친 미친 사람에게 돌을 맞았다고 해서 그 돌을 가방에 넣고 평생을 들고 다닐 필요가 있습니까? 돌을 던진 이는 이미 사라졌는데 당신은 왜 그 돌의 무게를 견디며 길을 가려 하십니까? 미운 사람을 가슴에 두는 것은 썩어가는 시체를 등에 업고 산을 오르는 것과 같습니다. 산 정상에 오르기도 전에 당신은 그 무게와 악취에 지쳐 쓰러지고 말 것입니다. 이제는 그 등을 가볍게 비워야 합니다. 그가 내게 했던 행동은 그의 업이고 그를 미워하며 내 삶을 망치는 것은 나의 업임을 명확히 깨달아야 합니다. 과거의 상처는 지나간 바람일 뿐입니다. 바람이 불어올 때 몸을 맡기듯 그저 흘려보내십시오. 그 사람이 내게 주었던 고통보다 더 큰 고통은 그 고통을 끝내놓지 못하는 당신의 집착입니다. 용서는 나를 아프게 한 사람에게 베푸는 시혜가 아니라 감옥에 갇힌 나 자신을 풀어주는 가장 자애로운 구원입니다. 당신이 그를 가슴에서 밀어낼 때 비로소 그 빈자리에 따스한 햇살이 들고 평온의 싹이 트기 시작합니다. 더 이상 누군가를 원망하느라 당신의 고귀한 생명을 낭비하지 마십시오. 화해하지 못한 마음을 안고 잠드는 것은 가시방석에 눕는 것과 같습니다. 오늘 밤은 그 모든 원망의 끈을 놓아버리고 오직 당신 자신의 숨소리에만 집중해 보십시오. 그는 그이고 나는 나일 뿐입니다. 나를 지킬 수 있는 사람은 오직 나 자신뿐임을 잊지 마십시오. 당신이 평화로워질 때 비로소 당신을 힘들게 했던 모든 인연의 굴레에서 벗어나 진정한 자유의 길로 나아갈 수 있습니다. 빈손으로 온 인생에서 누군가에 대한 미움마저 다 비워낼 때 당신은
비로소 가장 부유한 자가 됩니다. 6부. 이제는 타인의 시선이라는 감옥에서 걸어 나와야 합니다. 남들이 나를 어떻게 볼까 하는 걱정은 당신의 마음속에 세운 보이지 않는 창살과 같습니다. 평생을 그 감옥 안에서 타인의 입맛에 맞는 광대가 되어 춤을 추어온 세월이 얼마나 허망하고 고단합니까? 좋은 사람이라는 소리를 듣기 위해 정작 자신에게는 가장 가혹한 사람이 되어 스스로를 채찍질해온 당신의 뒷모습이 참으로 애처롭습니다. 사회적인 지위나 타인의 인정이 마치 당신의 본질인 양 착각하며 살았지만 그것은 바람이 불면 흩어지는 안개와 다를 바 없습니다. 그토록 신경 썼던 사람들의 시선이 정작 당신의 삶이 무너질 때 아무런 버팀목이 되어주지 못한다는 사실을 이미 뼈저리게 느끼지 않았습니까? 이제는 남의 인생을 대신 살아주는 노역에서 벗어나 오직 당신 자신을 위한 길을 걸어가야 합니다. 우리는 왜 그토록 타인의 박수 소리에 목말라 하며 자신의 평온을 팔아넘기는 어리석음을 반복합니까? 당신을 비난하는 사람이나 칭찬하는 사람이나 모두 각자의 편견이라는 안경을 쓰고 세상을 바라볼 뿐입니다. 그들이 보는 당신은 진짜 당신이 아니라 그들의 욕망과 경험이 투영된 그림자에 불과합니다. 그림자가 길다거나 짧다고 해서 실체인 당신이 변하는 것은 아님에도 불구하고 당신은 왜 그 덧없는 그림자의 길이에 일희일비하십니까? 타인의 시선에 매달리는 것은 마치 남의 집 창문에 비친 자신의 모습을 보고 화장을 고치는 것과 같이 부질없는 짓입니다. 진정한 거울은 타인의 눈동자가 아니라 고요하게 가라앉은 당신의 깊은 내면에 있음을 깨달아야 합니다. 세상 사람들은 생각보다 당신에게 큰 관심이 없다는 것이 서글프지만 명쾌한 진실입니다. 각자 자신의 고통과 욕망을 짊어지고 가느라 바쁜 이들은 잠시 당신을 화제로 올렸다가도 이내 잊어버리고 맙니다. 당신은 잊지도 않은 청중을 의식하며 무대 위에서 온 힘을 다해 연기하고 있지만 관객석은 이미 텅 비어 있습니다. 그런데도 당신은 왜 여전히 타인의 눈길을 의식하며 부자연스러운 몸짓을 계속하고 있습니까? 남의 시선이라는 감옥은 남이 만든 것이 아니라 당신 스스로가 두려움으로 쌓아 올린 성벽입니다. 그 성벽을 무너뜨리는 유일한 방법은 남의 인정을 구걸하던 손을 거두고 스스로를 온전히 긍정하는 것입니다. 이제는 누구의 부모, 누구의 배우자, 어느 자리에 있었던 사람이라는 껍데기를 하나씩 벗어던지십시오. 그 모든 수식어를 떼어냈을 때 남는 오직 하나의 존재, 그것이 바로 진실한 당신입니다. 타인의 시선에서 자유로워질 때 비로소 당신은 당신의 삶을 예술로 빚어낼 수 있는 주권을 회복하게 됩니다. 남들이 비웃더라도 당신이 평온하다면 그것이 바로 극락이며 남들이 우러러보더라도 당신이 지옥 같다면 그것이 바로 고통의 수렁입니다. 세상의 기준에 당신을 맞추려 하지 말고 당신의 평화로운 기준에 세상을 맞추며 살아가십시오. 고요하게 눈을 감고 당신의 내면에서 울리는 작은 떨림에 집중해 보십시오. 누군가의 칭찬을 듣지 않아도 당신은 충분히 훌륭하며 누군가의 비난을 받아도 당신의 가치는 훼손되지 않습니다. 비교와 경쟁이라는 흙탕물을 가라앉히면 맑은 수면 아래 비치는 달처럼 당신의 참된 지혜가 모습을 드러낼 것입니다. 이제는 타인이 주인공인 연극에서 내려와 오로지 당신만이 걸을 수 있는 고독하지만 당당한 길로 발을 내디뎌야 합니다. 그 길 위에서 당신은 비로소 타인이 줄 수 없는 절대적인 자유와 마주하게 될 것입니다. 인생의 후반전은 남에게 보여주는 계절이 아니라 나를 증명하는 계절입니다. 화려한 무대 조명이 꺼진 뒤 찾아오는 고요를 두려워하지 말고 그 어둠 속에서 오롯이 빛나는 당신의 등불을 발견하십시오. 남들의 시선이라는 파도가 아무리 높게 일어도 당신의 마음이라는 바다 깊은 곳은 언제나 평온을 유지할 수 있습니다. 빈손으로 왔음을 잊지 않는 자는 남의 것을 탐내지도 않으며 남의 평가에 목매지도 않습니다. 그 무소의 뿔처럼
당당한 걸음이 당신을 참된 해탈의 길로 인도할 것입니다. 7부 빈손의 충만함으로 마지막 여정을 준비하십시오. 삶의 긴 여정을 지나오며 당신의 두 손에는 무엇이 남았습니까? 그토록 지키려 했던 재물도, 남들에게 과시하려 했던 명예도, 지독하게 매달렸던 인연도 결국은 아침 안개처럼 형체 없이 흩어져 가고 있습니다. 빈손으로 태어나 평생을 무언가로 채우려 애썼지만 마지막 순간에 우리가 쥐고 갈 수 있는 것은 단 한 조각의 물질도 없다는 사실이 허망하게 느껴지십니까? 그러나 깊이 깨닫고 보면 이것은 허망함이 아니라 비로소 얻게 되는 무한한 자유의 시작입니다. 아무것도 가진 것이 없기에 잃을 것도 없으며 아무것도 쥐고 있지 않기에 온 세상을 당신의 품 안에 담을 수 있게 된 것입니다. 빈손은 결코 결핍이 아니라 삶의 모든 파도가 지나간 뒤에 찾아오는 고요하고 투명한 충만함입니다. 우리는 이 세상에 올 때 무엇을 가지고 오지 않았듯이 떠날 때 또한 가벼운 배낭조차 필요하지 않은 여행자입니다. 잠시 머물다 가는 여인숙에서 방 안의 물건을 내 것이라 우기며 울고불고 하던 어리석음을 이제는 거두어야 합니다. 집착의 손가락을 하나씩 펼 때마다 당신을 짓누르던 삶의 무게는 깃털처럼 가벼워질 것입니다. 사람들은 빈손을 보고 실패라 말할지 모르나 부처님의 눈으로 보면 그것이야말로 인생이라는 거대한 연극을 훌륭히 마치고 본래의 자리로 돌아가는 가장 고귀한 모습입니다. 애써 모은 것들이 사라진 자리에 비로소 당신이 살아오며 남긴 따스한 자비의 향기가 피어납니다. 그 향기만이 당신의 마지막 여정을 밝혀주는 유일한 등불이 될 것입니다. 이제 당신의 마음 거울에 묻은 욕망의 먼지를 깨끗이 닦아내십시오. 누군가를 원망했던 마음, 더 갖지 못해 안달복달했던 마음, 남보다 뒤처질까 초조했던 마음을 모두 허공으로 날려보내십시오. 텅 빈 마음으로 가만히 앉아 있으면 들판을 지나는 바람 소리조차 당신에게 법문을 들려줄 것입니다. 우리는 본래 한 줄기 빛이었고 잠시 인간의 몸을 빌려 이 땅에 인연의 씨앗을 뿌리러 온 존재들입니다. 그 씨앗이 꽃을 피웠든 피우지 못했든 그것은 중요하지 않습니다. 당신이 이 땅에서 누군가에게 건넸던 따스한 말 한마디, 고통받는 이를 향해 흘렸던 눈물 한 방울이 진정한 당신의 자산입니다. 인생의 후반전이라는 고갯마루에서 내려다보는 풍경은 올라올 때와는 전혀 다른 깊이를 선사합니다. 치열했던 경쟁의 불길은 꺼지고 오직 고요한 달빛만이 당신의 발등을 비추고 있습니다. 애쓰지 마십시오. 이미 당신은 할 수 있는 최선을 다해 살아왔으며 그 자체로 충분히 아름다운 삶이었습니다. 남겨진 인연들에게는 미소를 남기고 떠나가는 자신에게는 너그러운 용서를 건네십시오. 빈손의 충만함을 아는 자는 마지막 순간에도 당당하며 그 걸음걸음마다 평온의 꽃이 피어날 것입니다. 당신은 이제 비로소 진정한 삶의 주인이 되어 영원한 자유의 바다로 흘러가고 있습니다. 거룩하신 부처님의 자비가 당신의 온 삶을 따뜻하게 감싸 안기를 간절히 염원합니다. 당신이 걷는 그 길이 꽃길이든 흙길이든 상관없이 당신의 마음이 평온하다면 그곳이 바로 정토입니다. 지난 세월의 모든 무거운 등짐을 이 자리에 내려놓고 오직 맑고 가벼운 영혼으로 현재의 평화를 누리십시오. 당신의 남은 여정이 구름 한 점 없는 청명한 가을 하늘처럼 끝없이 넓고 깊어지기를 축원합니다. 어디에도 걸림없는 바람처럼 무엇에도 오염되지 않는 연꽃처럼 당신의 삶이 찬란하게 마무리되기를 진심으로 기도합니다.